25 kgs ఫ్లెష్, 35 kgs బోన్స్, 6 liters బ్లడ్, ప్లస్ కంటికి కనిపించని ఒక ఆత్మ. ఓ గొప్ప మిశ్రమం మానవ జన్మ అని ఎప్పుడు నాతో అంటుండేవాడు. అంత గొప్ప మిశ్రమంలోంచి ఆత్మను వేరు చేయాలన్న ఆలోచన జనరేట్ అయ్యేది ఓన్లీ ఇన్ ది బ్రెయిన్. అలాంటి బ్రెయిన్లో ఉన్న న్యూరాన్స్ తప్పు చేయడానికి ప్రేరేపించాయంటే ఎక్కడో చోట క్లూస్ వదులుతూ తప్పు కూడా చేసుంటాయి. లవ్ ఎట్ ఫస్ట్ సైట్. ఎప్పుడు మంద అయినా నాకు కోరిక అనిపిస్తుందిరా. సంకర్ నాకిపోతున్నా. ఏం పర్లేదు, ఒకసారి నాకు కలిసిందే. ఏంటి? శంకరా, ఆర్ యు వర్జిన్? వాట్? నువ్వు నేను వేరు కాదనిపిస్తుంది కావ్య. యాదుంచుకో, ఇది నా బిడ్డ విషయం. కేవలం తేడా జరిగిందనుకో, ఒక్కడు కూడా ప్రాణాలతో మిగలడు. వీడినెవడినో చంపేసి ఇక్కడికి వచ్చి కూర్చోపెడుతున్నారు. నిజం చెప్తే ప్రాణాలతో ఉంటారు. మేము చెప్పలేదు సార్, నిజంగా మాకేం తెలియదు సార్. సిటీలో మర్డర్స్ ఎలా జరుగుతున్నాయో అన్నీ నాకు తెలుసు. డెఫినెట్ గా దొరుకుతారు. దొరికిన వెంటనే ఇన్వాల్వ్ అయిన ప్రతి ఒక్కరిని ఎన్కౌంటర్ చేయండి. వాడు మాత్రం నాకు ప్రాణాలతో కావాలి. ఇప్పుడు కనుక జైలుకి వెళ్తే మా కెరీర్ మొత్తం నాశనం అయిపోతుంది సార్. 24 hours టైం ఇస్తాం. 20 లక్షలు తీసుకురండి. 24 గంటలు 20 లక్షలు ఎలా తాగలం? మన వల్ల కాదురా. అవ్వాలి, మన వల్లే అవ్వాలి. హ్యాపీ జర్నీ. హ్యాపీ. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.